Tulisnya manis terus, kalau sedih udah lah ya, bawa sendiri aja. Ruko jara sabar goro omo e maska omo hemaje maro mujhe maro maro mujhe maro maro nahi ye mazak ho raha hai ek second yaar mazak ho raha hai nahi ye ora hale ini paisa na Ruko jara. Oh, baru. Makanya nah ini berat kita hal lagi nih bu. Bisa aku tamul kuning sama lagi bu. Kita kenapa? Kenapa? Kamu kenapa? Ini macam apa? Ini ada hero lokasi juga. Hei, beri kau. Kau kau hebat ini orang. Kau beri kau lokasi juga nih. Kenapa? Hal leh? Pura suka aja. Besi musuh sama daftar beri kau. Maka nak kau tumi jadi anak lagi mana mau tiga kuda itu ni kau bawa kau mana? Hei, tumi anak lagi lah kau bawa mau hijab mana? Baiklah, halal. Ini bawa lagi kalau kau instan dah hisu ni apa? Dah hara hara lagi. Kuda ni tiba awak dah datang panggi sama bisu. Baiklah. Okey,
ভিডিও বনাই নিব দেখা দেখা যে বিগ ফ্যান দেই হে কি বলে আছে চ্যানেলটো পাহৰি গলো ও আপনা ভিডিও মই না চাইছো চ্যানেলটো নাম পাহৰি বিগ ফ্যান দেই ভাল এনে গলো পাই আগল পাম কৰিব মারো মুজি মারো মারো মুজি মারো মারো নেই এ মজাক এ হাহি না যাবা দে পটি যাম কিন্তু ও মোরে জান কি ও করা অভিমান তোমালে মরণ ও কেনবা তোমার কথা মু হকত হব মই কি কইব লাগিব A few moments later. Oh, mana? Mula sah hangi asal ada bahan lagi saja tu dah kalah ni pun dia. গম পোৱা না পইলে ৰাস্তা ভাঙি যাব দাম ভাঙিলে তোমাৰ লোক চাম মোৰ একো নহয় ভুল হলা মুখৰিৰে তোমাৰ তাৰ হাঁহি আছে যে ডাইৰেক্ট ভাল লাগিছে এইটা সরস্বতী পূজা ছোৱালীবোৰক আমি আজি সরস্বতী বুলি ভাবি লৈছো না আমি তেনেকৈ কথা মোক বেয়া লাগিছে কয় যে মুখে চাহ আহিছে মই কৈ দিওঁ আদায় ভাল লাগিলে ঠিক আছে বেয়া নাপাওঁ বুলি হেল্ল' গাইজ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে যদিহে আজি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদিহে দোকান খোৱা কোনোবাই চাই আছে তেনেহ'লে ভিডিঅ'টো পূৰা শ্বেয়াৰ কৰি দিব ঠিক আছে আজিলৈ বাই আকৌ এটা নতুন বেংক ভিডিঅ' লগ পোৱা পালে আজিলৈ বাই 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 টাটা গুড বাই গয়া